섣달 거뭇날 얼마만인가 아버지의 손을 잡고 목욕탕을 갔다. 목욕탕이란 자욱한 증기 속에 숨 막혀 주눅든 아이들이 어른들에게 등짝을 맡기고 국수처럼 말려 내리는 그 무엇을 내려다보며 힘들어한 기억뿐. 목욕탕을 나서는 아이들의 머리끝에는 수증기가 후광처럼 피어올랐다. 바로 옆 이발소에도 붐볐다. 벌써 자리 잡은 이들로 인해 빈 의자에 앉아 기다려야만 했다. 빡빡머리가 반듯하게 정리되고 옆 구멍가게에서 막대사탕 하나를 상으로 얻어들면 하루의 피로가 그제서야 풀렸다. 어둠이 깔릴 즈음 아버지와 잡은 손을 크게 흔들며 걸어가는 귀갓길에 따뜻한 아버지를 느꼈다. 아이고, 우리 장남이 이렇게 잘났구나. 엄마의 얘기에 부러운 듯 쳐다보는 동생들의 눈망울이 부러움에 떨린다. 기왕 판은 벌려져 있고 목욕까지 하고 왔으니 마련된 설빔을 미리 입어본다. 새 옷에 새 양말에 새 운동화까지 부러운 게 없다. 동생들까지 제 옷을 다시 입어본다고 나서면 가히 난리다. 잠은 오고 눈은 가물거리는데 잠을 잘 수는 없다. 장난기 많은 고모들의 농간을 알 리가 없는 아이들만 고생이었다. 섣달 거뭇날 밤에 잠을 자면 눈썹이 쉰다며 겁을 주었다. 잠깐 자고 일어난 동생의 눈썹에 쌀가루를 뿌려놓고 눈썹이 쉬었다고 놀리는 고모들. 겁에 질린 동생의 울음소리. 한바탕 소동이 마무리되고서야 마음을 놓고 잠을 잘 수 있었다. 세뱃돈을 얼마나 모을 수 있을까? 행복한 꿈을 꾸면서 그렇게 섣달 거뭇날은 저물어 갔다. 물론 아이들의 세뱃돈은 엄마가 맡아준다는 꿰매 빠져 몽땅 회수당하지만 요즘 사람들은 알 수 없는 옛날 옛적의 섣달 거뭇날 풍경.